이거를. 오, 눈 좀 봐요. 미치겠다, 진짜. 완전 맛있어. 가지튀김이 너무 맛있어. 줄까? 이것도 넣어? 오. 이게 이국적인 향이 있네. 무슨 이게? 향기가? 맛있지? 안 매워, 안 매워. 맛있지? 응, 맛있어. 가끔 이런 거 미국에서 먹기만 생각 나긴 하더라고, 나도. 중국집 가면 이런 거 많이 해주잖아. 응. 아니, 저기. 아이고. 이제 꺼, 여보.
블렌딩이 됐네. 지난번엔 맛이 다른데 되게 좋아. 마셔봐. 결로가 엄청 꼈네. 결로가 엄청 꼈어. 네? 한잔 하지? 아. 좀 더 먹어. 아니야, 됐어 이제. 한 숟갈. 당신 먹고. 밥이 이제 여기 하나 남았어요. 내가 밑에 밀어. 됐어? 이제 발 접으라고 이렇게.